އެންމެ ފުރަތަމަ ޕެޓްރޯލް ހުސްވެގެން ޑިންގީ ހުއްޓުނު ކަމަށް ފަޒީލް ބުނީ ސުނާމީއަށްފަހު ފަޅުވި ރަށެއް ކަމަށްވާ ގާދޫ ކައިރިން. އެއީ ފޮނަދޫއާ އެއްފަޅެއްގަ އޮންނަ ރަށެއް. އެ ދެމީހުން ދަތުރު އަނެއްކާވެސް ފެށި. ގަދަ ކަނޑުގަ ބާނިތަކުގެ މަތިން ކުޑަ ޑިންގީ ދަތުރު ކުރަމުން ގޮސް ގާދޫ ކަނޑުއޮޅި މެދަށްވުރެ ދުރަށް ދެވުނުއިރު ޕެޓްރޯލް ހުސްވެދާނެ ކަމަށް އަންދާޒާ ކުރެވުމުން ޕެޓްރޯލް އެޅުމަށް ފަޒީލް ޑިންގީ މަޑުކޮށްލި. ތެޔޮ އަޅަމުން ދިޔައިރު ޝިމާ ހުރީ ފޯނުން އަލިކޮށްގެން. އެވަގުތު އައި ރާޅަކާއެއްކޮށް ޑިންގީ ބަންޑުން ޖަހާލި ގޮތަށް ޑިންގީގެ ދަށަށް ޝިމާ ދަމައިގަތް. ފަޒީލް ވިއްސައިގެން ދިޔައީ އޭގެ ބޭރަށް. ފަޒީލް ބުނާ ގޮތުން އޭނަ ޑިންގީ ދަށަށް ވަނުމަށްފަހު ޝިމާ ނަގާ ފެންމައްޗަށް އެރުވުމަށްފަހު ބަންޑުން ޖަހާލާފައިވާ ޑިންގީގެ މަތީގަ ބޭންދި. އަދި އޭގެ މަތީގަ ޝިމާ ބައިންދައިގެން އެވަގުތު އަލިކަން ހުރި އެ އަތޮޅު ރިސޯޓެއް ކަމަށްވާ ސިކްސް ސެންސް ލާމާ ދިމާލަށް ޑިންގީ ގެންދެވޭތޯ ފަޒީލް ކުރި މަސައްކަތް ނާކާމިޔާބުވީ ޑިންގީ އަޑިއަށް ދާން ފެށުމުން. ޑިންގީ ބަންޑުން ޖަހާލިއިރު ޝިމާގެ އަތުގަ ދަބަހެއް އޮތްކަމަށް ފުލުހުން ބުނޭ. ޑިންގީ ބަންޑުން ޖަހާލި ގަޑި ކަމަށް ފުލުހުން ބުނީ އެރޭ 7:07 އެހާކަން ހާއިރު. ފަޒީލް ބުނާ ގޮތުން އޭނާ މަސައްކަތްކުރީ ޝިމާ ޑިންގީގެ ދަށުން ނަގައިގެން އޭނާޔަށް ވިސްނައިދީގެން އެކަކު އަނެކަކު އެހީތެރިކަން ފޯރުކޮށްދީގެން ސަލާމަތުގެ އައްސޭރިއަށް ދެވޭތޯ. އަދި ޕެޓްރޯލް އަޅާފައިވާ ހަމުގަ ހުރި ޕެޓްރޯލް ހުސްކޮށްލުމަށްފަހު ޝިމާ އަތަށް އެ ހަމަށް ފޯނެއް ދީފަ ފަޒީލް މިސްރާބު ޖެހީ އޮއިވަރުގެ އެހީތެރިކަމާ އަމިއްލައަށް ފަތާފަ ކައިރީގަ އޮތް ރިސޯޓަށް ދެވޭތޯ ކަމަށް ފުލުހުން ބުނެފައިވޭ. އެކަމަކު ފަޒީލް ބުނެފަވަނީ އޭނާ ވަރުބަލިވެގެން އޭނާ ރިސޯޓަށް އެރީ އެތެރެ ވަރިއަށް ޖެހެމުން ޖެހެމުން ގޮސް ރިސޯޓުގެ ދެކުނަށްވާ ފަޅީގަ ހުންނަ ވޯޓަ ބަންގަލޯޒާ ދިމާލުން ކަމަށް. ރިސޯޓުގެ ސީސީޓީވީ ކެމެރާ ދައްކާ ގޮތުން އެއީ އެރޭ 9:35 އެހާކަން ހާއިރު. އެއީ ޑިންގީ ބަންޑުން ޖަހާލިތާ ބަރާބަރު 2 ގަޑިއިރާ 28 މިނިޓް ފަސް. ފަޒީލާ ފުރަތަމަ ދިމާވީ ރޫމް ނަމްބަރު 69ގެ ދެ ފަތުރުވެރިންނާ. އެ ދެ ފަތުރުވެރިންނާ ރިސޯޓުގެ ޑޮކްޓަރުގެ ފަރާތުން އެނގޭ ގޮތުގަ ފަޒީލް ގައިގެ ވަރު ވަނީ ދެރަވެފަ. އޭނާ ރިސޯޓަށް އެރިއިރު ލައިގެން ހުރީ ރަތްކުލައިގެ ބޮކްސާއެއް އެކަނި. އެކަމާ ފުލުހުން ސުވާލު ކުރުމުން ފަޒީލް ބުނީ ޝިމާ އަތަށް ދިން ޕެޓްރޯލް ހަމުން ތެޔޮ ހުސްކުރުމުގެ ތެރޭގަ އެ ތެޔޮ ގަޔަށް އެޅިގެން ދިލަ ނަގާވަރުންނާ ފަތަން އުނދަގޫވެގެން ލައިގެން ހުރި އެއްޗެހި ދޫކޮށްލީ ކަމަށް. ފަތުރުވެރިންގެ އެހީތެރިކަމާއެކު ރިސޯޓުގެ ރިސެޕްޝަން މެދުވެރިކޮށް މި ހާދިސާ ފުލުހުންނަށް ފަޒީލް ރިޕޯޓުކޮށްފަ ވަނީ އެރޭ 9:50ގަ. ފުލުހުންނަށް ރިޕޯޓް ކުރުމާއެކު ޝިމާ ހޯދުމުގެ މަސައްކަތް އެރެއިން އެރެއަށް ފެށިގެން ދިޔަ. އަދި ފަޒީލަށް ފަރުވާވެސް ދޭން ފެށުނު. މި މައްސަލަޔާ ގުޅިގެން ފުލުހުން ވަނީ ބަޔާން ނެގުމުގެ ގޮތުން 46 މީހުނާ ސުވާލުކޮށްފަ. ޝިމާ ހޯދުމަށް 10 މޭލުގެ ރޭޑިއަސްއެއް ބެލުނު. ފަސް ޑައިވް ކުރެވުނު. 17 ރަށެއް ބަލާ ފާސް ކުރެވުނުއިރު، 1900 އަކަ ކިލޯމީޓަރުގެ ސަރަހައްދެއް ބެލިފައިވޭ. އަދި ނުވަ ސީސީޓީވީ ފޫޓޭޖް ފުލުހުންނަށް ލިބިފައިވޭ. މީގެ އިތުރުން ޝިމާ ހޯދުމަށް ސިކްސް ސެންސް ލާމު ރިސޯޓުގެ ފަރާތުންނާ މާމެންދޫ ކައުންސިލުން ބުރަ މަސައްކަތްތަކެއް ކޮށްފައިވޭ. ކައިރި ރަށްރަށަށް އަރާ ބަލާ ފާސްކުރެވުނު. ޝިމާގެ އާއިލާއިން ވެސް ވަނީ އޭނާ ހޯދުމަށް ގާދޫއާ ހުޅިމެންދޫ އަދި އެއަތޮޅުގެ ހުރިހާ ރަށެއް އަތްފުނާ އަޅައިގެން ބަލާފަ. ޝިމާ ނުފެންނަތާ ޑިންގީއެއްވެސް ނުފެނޭ. ފަޒީލްގެ ހެދުމެއް ނުފެނޭ. ޕެޓްރޯލް ހުސްކުރި ރީނދޫ ހަމެއް ނުފެނޭ. އަދި ފަޒީލް ޝިމާޔަށް ދިންކަމަށް ބުނާ ފޯނެއްވެސް ނުފެނޭ. ފުލުހުން ބުނާ ގޮތުން ޑިންގީ ބަންޑުން ޖަހާލިއިރު ޝިމާގެ އަތުގަ ދަބަހެއް އޮތް. އެ ދަބަހެއްވެސް ނުފެނޭ. ޝިމާ ގެއްލުނު ކަމަށް ފަޒީލް ދައްކާ ވާހަކައިގަ ދެކޮޅު ނުޖެހޭ ކަންކަން ހުރިކަން އެންމެ ފުރަތަމަވެސް ބުނީ އޭނާގެ އެއްބަނޑު އެއްބަފާ ބޭބެ އަހުމަދު ޝައިނީ ނާފިޒް. އޭނާ ބުނާ ގޮތުން ޑިންގީ ބަންޑުން ޖަހާލުމުން ޝިމާ އަތަށް ފަޒީލް ދިންކަމަށް ބުނާ ފޯނަކަށް ގުޅިއިރު ޑިންގީ ބަންޑުން ޖަހާލި ހަބަރު ލިބުނީ އެރޭ 10:03 އެހާކަން ހާއިރު ކަމަށާ އެ ފޯނަށް ގުޅުނު ކަމަށް. ނަމަވެސް ދެވަނަ ފަހަރަށް ގުޅިއިރު ބިޒީ ކޮށްލީ ކަމަށާ އޭގެ ފަހުން ފޯނު ނިއްވާލާފަ ވާ ކަމަށް އޭނާ ވަނީ ބުނެފަ. އަދި ފަޒީލް އެބުނާ ފޯނު ޝިމާގެ އަތުގަ އޮތްނަމަ އޭނާ ގުޅިގަޑީގަ އެ ފޯނު ނުނަގާ ކަނޑާ ނުލާނެކަން އޭނާ ފާހަގަކުރެއްވި. އެހެންނަމަވެސް ފަޒީލް ބުނެފަ ވަނީ ޝިމާ ސަލާމަތްކުރުމަށް އޭނާ ކުރި މަސައްކަތް އެނގޭނީ ހެއްދެވި ފަރާތަށް ކަމަށް. ޝިމާގެ މައްސަލާގަ 2019 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 22 ވަނަ ދުވަހު މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާފައިވޭ. މި ބައްދަލުވުމުގަ މައުލޫމާތު ދެއްވަމުން އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަބްދުﷲ ފައިރޫޝް ވިދާޅުވީ، ގާފަލި ފަޅުގެ ރަށެއްގަ ޝިމާ އަންދާލާފައިވާ ކަމަށް ބުނެ ވާހަކަތަކެއް ދެކެވިފައިވާ ކަމަށް. ނަމަވެސް މިއަދާ ހަމަޔަށް އައިއިރު އެކަމާ ގުޅިގެން އެއްވެސް ތަފްސީލެއް އޭނާ ވިދާޅެއް ނުވޭ. މި މައްސަލާގެ ތަހުގީގުގަ ފުލުހުން ފަޒީލާ ސުވާލު ކުރިއިރު، އޭނާގެ ހަރަކާތްތައް ހުރި ގޮތުން ފުލުހުންނަށް ޝައްކުތަކެއް އުފެދިގެން ވަނީ ރާއްޖެއިން ބޭރަށް ފޮނުވައިގެން ބިހޭވިއަރަލް އެނަލިސިސްއެއް ހަދާފަ. އޭގެ ރިޕޯޓް ވެސް ފުލުހުންނަށް ވަނީ ލިބިފަ. ފަޒީލް ދައްކާ ހުރިހާ ވާހަކަޔަކީ ހަގީގަތެއް ނޫންކަން އޭސީޕީ ފައިރޫޝް ވަނީ ވިދާޅުވެފަ. އަދި ފުލުހުންގެ ތަހުގީގަށް ޕްރޮފެސާ އުގޭލްގެ އެހީތެރިކަން ވެސް ހޯދާފައިވޭ. ފަޒީލް ދެއްކި ބައެއް ވާހަކަތަކުގެ ތެރެއިން ދިމާ ނުވާ ވާހަކަތަކެއް އެބަހުރި ކަމަށް ވެސް ފުލުހުން ބުނެފައިވޭ. މޫސުން ގޯސް ދުވަހެއްގަ އެކަށީގެންވާ ސަލާމަތީ ކަންކަން ހަމަނުކޮށް ފަތަން ނޭނގޭ މީހަކު ގޮވައިގެން ކަނޑުމައްޗަށް ފަޒީލް ނިކުތް ނިކުތުން ފާހަގަކޮށް ފުލުހުން ބުނީ ގާނޫނީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ކުރާނެ ކަމަށް. ފަޒީލް ބުނާ ގޮތުން ރިސޯޓާ ދިމާލަށް އޭނާއަށް ދެވުނީ. ފަޒީލަށް ރާޅު މުގުރާ އަޑު އިވުމާއެކު އޭނާގެ ފައި ގަލެއްގަ ޖެހުމުން އަލި ފެނުނު ދިމާލަށް ފަތަން ފެށި ވާހަކަ އޭނާ ބުނެފައިވޭ. އެހެންނަމަވެސް ފުލުހުން ފަޒީލާ ހަވާލާދީ ބުނެފާ ވަނީ އޮއެވަރުގެ އެހީތެރިކަމާއެކު ފަތާފަ ރިސޯޓަށް އެރި ވާހަކަ. ހަގީގަތަކީ ދުވަހުގެ މޫސުމާ އޮއެވަރަށް ބަލާއިރު އޮއެވަރު ހުރީ ބޭރަށް. ދެން އޮތީ ފެރީ ކަޓައިގެން ޝިމާ ގެސްޓް ހައުސްގަ ނިދި ރޭގަ އަދި މިހާތަނަށް އެއްވެސް ވަރަކަށް ނޭނގޭ ވާހަކަތަކެއް. ޝިމާޔާ މީހަކު ބެހެން އުޅޭ ވާހަކަ އޭނާ ވަނީ ގާތް މީހެއް ކައިރީގަ ބުނެފަ. އަދި އެމީހަކު ޝިމާޔާ ބެހެން އުޅުމުން ދުރަށް ކޮއްޕާލި ކަމަށް ޝިމާ ބުނެފާވޭ. އެއަށްފަހު އެމީހާ ޝިމާޔަކީ އިއްދައިން ކެނޑިފަ ހުރި މީހެއްތޯ ސުވާލު ކުރޭ.